ކުލައިން ހިތްހަމަޖައްސުވާ ފޮޅޭނީ މަލެއް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލް ކޮންސެޓް އިޝްރާޤް 2023، ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މިފަހަރުގެ ކޮންސެޓްގައިވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ އިންޝާﷲ. ނައިރާއަށް އިނގޭތަ؟ އަހަރުމެންގެ މަންމަމެން ކުޑައިރު ހާދަ ބުރަކޮށް މަސައްކަތްކޮށްގެން ހާދަ ބުރަކޮށޭ އުޅުނީ. އާނ، މަންމަމެން ކިޔާދޭ ވަރަށް ބުރަކޮށް ހުރިހާ މަސައްކަތެއްވެސް ކުރާ ވާހަކަ. އާ، އެކަމަކު މިހާރު މުޅިން ބަދަލުވެއްޖެ ދޯ؟ ތަފާތު މެޝިންތައް ދުނިޔެއަށް އައިފަހުން ވަރަށް ލުއިވެއްޖެ ދޯ؟ އާނ، ހީވެސް ނުކުރާ ކަހަލަ މެޝިންތައް އެބަ ފެނޭ މި ދޯ؟ ޔޫކޭޖީ ސީގެ ކުދިން މިފަހަރު ބޭނުންވަނީ މަންމަ ދެކެ ވާ ލޯބިން މަންމައަށް މެޝިނެއް ހަދާލަދޭން. އެހެންވީމަ، މިފަހަރު ޔޫކޭޖީ ސީގެ އައިޓަމް މެޝިން ބައްލަވާލައްވާ. މަންމާ، ހިނގާ ބަޅުގަނޑާއެކު ކުޅެލަން ދާން. އަޅުގަނޑު ވަރަށް ފޫހިވާތީ މިއުޅެނީ. ދަރިފުޅާ، މަންމަ މިއުޅެނީ އަދި މިއަދު މެންދުރަށް ނުކައްކާ. އަދި މެޝިނަށް ދޮންނަން އަޅާފަ ހުރި އެއްޗިހިވެސް ނުނަގާ. ކިހިނެއް ދަރިފުޅާއެކު މަންމަ ކުޅެން އިންނާނީ؟ އަޅުގަނޑުގެ މަންމަ ހާދަ ބިޒީއޭ. މަންމަ އެހީތެރިވާން ކޮށްދެވޭނީ ކޮން ކަމެއްބާ؟ މަންމާ، އަޅުގަނޑު އެބަ އަންނަން ގޭ ކައިރި ޒަލޫލާއެކު އަތިރިމައްޗަށް ގޮސްލާފަ. އާ ދަރިފުޅާ، ވަރަށް ބަލައިގެން އުޅެއްޗޭ. މަޣްރިބް ނަމާދަށް ގޮވަން ވާއިރަށް ވާނެ ގެއަށް އަންނަން. ލައްބަ މަންމާ. ޒަލޫލް، ޒަލޫލްގެ މަންމަ ގޭގަ ޒަލޫލާއެކު ކުޅެލާނެ ވަގުތެއް ވޭތަ؟ ނޫން، މަންމަ ވަރަށް ބިޒީކޮށް އުޅެނީ. އޮފީހުން ގެއަށް އައިސް ކައްކާފަ، ކޮއްކޮއަށް ކާންދީ ގޭތެރެ ސާފުކޮށްފަ، ރޭގަނޑު ވާއިރު މަންމަ ހުންނަނީ ވަރަށް ވަރުބަލިވެފަ. އެހެން ކަމެއް ކުރާނެ ވަގުތެއް ނުލިބޭ. އަހަރެންގެ މަންމަ ވެސް ވަރަށް ބުރަކޮށް އުޅެނީ. އަހަރެން ބޮޑުވެގެން މަންމަޔަށް ވަރަށް އެހީތެރިވާން ބޭނުން. އަހަ، ދެބެރިން ހާދަ ވާހަކައެއް ތި ދައްކަނީ. ބޭބޭ، މިކިޔަނީ އަޅުގަނޑުމެންގެ މަންމަމެންނަށް އެހީތެރިވުމުގެ ގޮތުން ކޮށްދެވޭނީ ކޮން ކަމެއްބާއޭ. ހާދަ ރަނގަޅު ކުދިންކޮޅެކޭ. ބޭބެ ވަރަށް އުފާވެއްޖެ ތިކުދިން މައިންބަފައިންނާ ދޭތެރޭ ތިހާ ބޮޑަށް ވިސްނާތީވެ. ކުދިންނޭ، މިހާރު އެއޮއް އިރުއޮއްސެނީ. އަވަހަށް ގެޔާ ދިމާލަށް ދާން އުޅޭ. ދޮގެއްވާ ނޫން. މިހާރު މަންމަ ހުންނާނީ އަހަރެމެން ވީތަނެއް ނޭނގިގެން ކަންބޮޑުވެފަ. އައްސަލާމް ޢަލައިކުމް ހުރިހާ ކުދިން. ވަޢަލައިކުމުއްސަލާމް. މިއަދު މިއޮތީ އެހެން ފިލާވަޅެއް ނަގާދިނުން. އާންޓީއަށް ހީވަނީ ކުދިން މި ފިލާވަޅަށް ވަރަށް ގަޔާވާނެހެން. އާންޓީ، އަޅެ ބުނެބަލަ، ކޮން ފިލާވަޅެއްތަ މިއަދު ކިޔާދޭން ތިއުޅެނީ؟ މިއަދު އާންޓީ ތިކުދިންނަށް ކިޔާދޭނީ މެޝިންސް. އާންޓީ، އަޅުގަނޑުމެން ގޭގަވެސް ހުރޭ މެޝިނެއް. މަންމަ ކޮންމެ ދުވަހަކު މެޝިނު އެއްޗިހިވެސް ދޮންނާނެ. ތެދެއް އައިޝާ އެ ބުނީ. އަޅުގަނޑުގެ މަންމަވެސް ދޮވޭ. އާންޓީ، ތީގެން އަނެއްކާ އެހެން ކަމެއް ވެސް ކުރެވެނީތޯ؟ ވަރަށް ރަނގަޅު. ދޮންނަ މެޝިން ނޫނަސް ބައިވަރު މެޝިންތައް ހުންނާނެ. ތިކުދިންނަށް އެނގޭތަ؟ މެޝިނަކީ މަސައްކަތްކުރާއިރު ފަސޭހަކުރުމަށް ހަދާފަ ހުންނަ އެއްޗެއް. އަޅުގަނޑު ވެސް ބޭނުން ފިލާވަޅު ހަދާ މެޝިނެއް. އެހެންތަ؟ އެހެންވީމަ ކުދިން މާދަމާ އަންނައިރު ކޮންމެ ކުއްޖެއްވެސް ވާނެ އެކުއްޖެއް ހަދާނެ މެޝިނަކާ ދޭތެރޭ ވިސްނާލާގެން އަންނަން. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު މިހާރު މިއޮތީ ނިންމާލާ ވަގުތު ޖެހިފަ. އާންޓީ މިއަދު އެ ބުނީއެއްނު ކޮންމެ ކުއްޖަކު ވެސް ވިސްނައިގެން އަންނަން. އަހަރެންނަށް ވިސްނިއްޖެ ހަދާނީ ވަރަށް ރަނގަޅު މެޝިނެއް. ތިއުޅެނީ ގޭމް ކުޅޭ މެޝިނެއް ހަދަން ކަން ޔަގީން. ނޫން، އަހަރެން މިފަހަރު ހަދާނީ މަންމަ މަސައްކަތް ކުރާއިރު އެހީވެދޭ މެޝިނެއް، ކައްކައިދޭ މެޝިނެއް. އޭރުން މަންމަޔަށް އަހަރެންނާއެކު ކުޅެލެވޭނެއެއްނުން ދޯ؟ ތީ ހާދަ ގަދަ މެޝިނެކޭ ދޯ؟ އެހެންވީމަ އަހަރެން ވެސް އަންނާނީ ތިކަހަލަ މެޝިނެއް ހަދާނެ ގޮތް ވިސްނައިގެން. މަންމާ، ވަރަށް ބަނޑުހައިވެއްޖެ. ދަރިފުޅާ، މަންމަ މިއުޅެނީ ކައްކަން. ދަރިފުޅު ދޭބަ ކޮއްކޮޔާ އެއްކޮށް ކުޅެލަން މަންމަ ނިމެންދެކާ. ލައްބަ މަންމާ. ބޭބެ، ކޮއްކޮޔަށް މިވާހަކަ ކިޔާލަދީބަލަ. ކޮބާ ތިކުދިންނަށް ހަދަން ވިސްނުނު މެޝިނަކީ؟ އަޅުގަނޑު ހަދާނީ ފިލާވަޅު ހަދާ މެޝިނެއް. އަޅުގަނޑު ހަދާނީ ސްލައިމް ހަދާ މެޝިނެއް. އަޅުގަނޑު ހަދާނީ ކުޅޭ އެއްޗިހި ހަދާ މެޝިނެއް. އަޅުގަނޑު ހަދާނީ އަޅުގަނޑުގެ މަންމައަށް އެހީތެރިވެދޭ މެޝިނެއް. މަންމަޔަށް އެހީތެރިވާ މެޝިނެއްތަ ތި ހަދަނީ؟ އެއީ އަޅުގަނޑުގެ މަންމަ އުޅެނީ ވަރަށް ބިޒީކޮށް. އެއްވެސް ވަގުތެއް ނުވޭ ވަރުބަލި ފިލުވާލާކަށްވެސް. އެހެން ދޯ؟ އާންޓީ ވަރަށް އުފާވެއްޖެ އައިރިންގެ މަންމަޔާ ދޭތެރޭގަ ތިހާ ބޮޑަށް ވިސްނާތީވެ. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅުވެސް ނިންމާލާ ވަގުތު ޖެހިފަ. އަހަރެންނަށް ފެންނަނީ މިފަހަރު ކުދިން ހަދާ މެޝިން ބޮޑު އޯޑިއެންސަކަށް ހުށަހަޅަން. ކިހިނެއް ވާނީ އެގޮތް؟ ވަރަށް ރަނގަޅު. އޭރު ކުދިންގެ މަންމަމެން ވަރަށް އުފާވާނެ. އާ، ކުދިން ހާދަ ވިސްނައޭ އެކުދިންގެ މަންމަމެންނާ ދޭތެރޭ. މިއަދުވެސް އައިދިން ހަދާނީ ކޮންކަހަލަ މެޝިނެއްތޯ ސުވާލު ކުރީމަ ބުނީ ހަދަން ބޭނުންވަނީ މަންމަޔަށް އެހީތެރިވާ މެޝިނެކޯ. ގައިމު މަންމަދެކެ ކިހާ ލޯތްބެއް އެވަނީ. އަޅުގަނޑަށް ހީވަނީ މި މެޝިނުގަ ވަރަށް އަތްގިނަ ކުރަން ޖެހޭނެހެން. އޭރުން ކައްކަން ހުރެފަ ގޭތެރެ ވެސް ކުނިކަހަން ފެށޭނެ. ކިހިނެއް ތިހެން ވާނީ؟ އަސްލު ކުދިންނަކަށް ވެސް ނުވޭވިއްޔަ ތިހެންނެއް. އަދި ކިހިނެއް ތިން ކަންތައް އެއްފަހަރާ ކުރެވޭނީ؟ ވާނެ، ރިމޯޓެއް ގެންގުޅޭނީ. އަދި ބަޓަންތަކެއް ލީމަ ވާނެ. ކޮން ކުދިންނެއް މި މެޝިން ހަދަން އަޅުގަނޑަށް އެހީތެރިވެދޭނީ؟ އަހަރުމެން ވެސް މަންމަ ދެކެ ވަރަށް ލޯބިވޭ. އަހަރުމެން ވެސް ތި މެޝިން ހެދުމުގަ ބައިވެރިވާނަން. ދޯ ސާރާ؟ ތީ ވަރަށް ރަނގަޅު ހިޔާލެއް. އެހެންވީމަ، ކޮންކަހަލަ ޝޭޕަކަށް މެޝިން ހުރީމަ، މެޝިން ރަނގަޅުވާނީ؟ އަހަރެންނަށް ހީވަނީ ދެފުރޮޅުލާފަ ހުރީމަ ވަރަށް ފަސޭހަވާނެހެން. އޭރުން ހަމަ ބަޓަންއަށް ފިއްތާލީމަ ދުވެލާފަ އަންނާނެއެއްނުން. ތީ ވަރަށް ރަނގަޅު ހިޔާލެއް. ކޮބާ އެހެން ކުދިންގެ ހިޔާލަކީ؟ ކިހިނެއް ވާނެ ބޮޑު ކަންފަތެއް؟ ތީ މާ މޮޅު ހިޔާލެއް. މިހާރު ހުރިހާ ކުދިންގެ މެޝިން ތައްޔާރުކޮށް ނިންމާލެވިއްޖެ ދޯ؟ ލައްބަ. މާދަމާ އޮންނާނެ ހުރިހާ ކުދިންގެ މެޝިން ޕްރެޒެންޓު ކުރުން. އެހެންވީމަ ހުރިހާ ކުދިން ވާނެ އެކުއްޖެއްގެ މަންމަމެން ކައިރީގަ ބުނަން މާދަމާ 9 ޖަހާއިރަށް ސްކޫލަށް ހާޒިރުވާން. ލައްބަ އާންޓީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މިއަދު ހުށަހަޅާ ދޭން މި އުޅެނީ، އަޅުގަނޑުމެން ތިޔަ ލޯބި ލޯބި މަންމަމެންނަށް އެހީތެރިވެދިނުމަށް ހަދާފައިވާ މެޝިނެއް. މި މެޝިނުގަ ވާ އަތްތަކަކީ، ގޭގަ މަންމަމެން އެއް މަސައްކަތެއްގަ އުޅެފަ، އަނެއް މަސައްކަތެއް ކުރަން ޖެހޭތީ ހަރުކޮށްފަ ހުރި އަތްތަކެއް. އޭރަށް އެއްފަހަރާ ތިން މަސައްކަތްވެސް މި މެޝިނުން ކޮށްލެވޭނެ. މީގަވާ ބޮޑު ދެ ކަންފަތުން މީހަކު ގޮވާލިޔަސް މި މެޝިނަށް އެނގިގެން އެކަމެއް ކޮށްދޭނެ. މި ރިމޯޓުގަ މި ވަނީ މެޝިން މަސައްކަތް ކުރުމަށްޓަކާ ލެވިފައިވާ ބަޓަންތަކެއް. ބަޓަންއަށް ފިއްތީމަ މެޝިން މަސައްކަތް ކުރާނެ. މި މެޝިން ހެދުމުގަ އަޅުގަނޑުމެންގެ މަގުސަދަކީ ތިޔަ މަންމަމެން އުޅޭ ބުރަކަން ވިސްނި، ކުދިންނާއެކީ ވަގުތުކޮޅެއް ހޭދަކުރުމަށް ވަގުތު ހޯދާދިނުން. އަހަރުމެން ހިތަށްވެސް ނާރާ ވަރަށް އަހަރުމެންގެ ދަރިން އަހަރުމެން ދެކެ ލޯބިވާކަން މިއަދު ޔަގީން ކުރެވި ވަރަށް އުފާވެއްޖެ ދޯ؟ އާ، ތިބުނީ ވަރަށް ބޮޑު ތެދެއް. އަހަރުމެންނަށް ނޭނގުނަސް އެކުދިން އަހަރުމެންނާ ދޭތެރޭ ވިސްނާ މިންވަރު މިއަދު އެނގިގެން ހިނގައްޖެ. އަދި މައިންބަފައިންނަކީ ކިހާ މުހިއްމު ބައެއްކަން އެނގިއްޖެ. އާ، މާޝާ ﷲ. އަދި ހުރިހާ ކުދިންވެސް ވަރަށް މޮޅު. މަންމަމެން ވަރަށް އުފާވެއްޖެ. އެންމެ ހިތްހެޔޮވީމަގޭ މަންމައާއި ބައްޕައޭ. އެންމެ ގާތުގަ ވަނީ މަންމައާއި ބައްޕައޭ. ނެތް ނިމުން މި ލޯތްބަކަށް، ނެތް ނިމުން މި ޝުކުރަކަށް، ހައްގުވާ ދެމީހުނީ މަންމައާއި ބައްޕައޭ. ފޮޅޭ.